กราบสบายดีตอนเช้าๆ พี่น้อง กล้องก็สิสั่นๆ เซ็นๆ จักหน่อยทุกคนเลย เพราะว่าน้องมวยย่าง กำลังย่างฟ้าวๆ อยู่ เพราะว่ามื้อนี้จั่วขวัญเพิ่นสิได้สึก ได้สิกนั่นแหละเนาะทุกคน สิกจากเป็นจั่ว น้องมวยก็ถือเก็บดอกไม้กะเทียน เสื้อผ้า เตรียมไปให้เพิ่นเปลี่ยนทุกคน ก็สิสิกแต่เช้าแหน่ สิกก่อนจังหันทุกคนจ้ะ ฝนก็ตกรินทุกคนเอ้ย หนทางบ่เป็นตาเที่ยวเลย ทางเที่ยวเข้าในเมือง มาปั๊บฝนตินตำโป่ง โอ้ 6 โมงแล้วเด้อทุกคน ปฏิบัติจำศีล 7 วันทุกคน วันนี้ก็ครบมื้อที่ 7 แล้วทุกคนเลย ฮะ 5 โมง ข่อยยังตื่นกันมาเนาะ เพิ่นนะ เจ้าบอกเพิ่นมา 5 โมง เพิ่นมาเช้ามาแล้วเมื่อกี้นี่ เนี่ยบอกเพิ่นไปเช้าหลาย ว่าสิไปสึกแต่เช้าแต่เสีย อุ้ย เปียกหมด หึ จัก เดี๋ยวโทรมาถาม หอนหาน้ำ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา เพิ่นบ่ได้ให้ปิดไฟบ่ หึ ตื่นมามื้อเช้าคือบ่ล้าง เอ้า แต่ละมื้อนั้นล้างอยู่ คือจะอ้วนกว่าเก่า ตัดหัว ตัดผม จ่อยแล้ว เมื่อแต่สิกินข้าวแล้วนะ เตรียม ได้อีกเดือนกว่าสุดๆ ครับ คนกลัวน้องมวยกัน สิไปปลาน้องมวยแล้ว ย่างนะแม่ ไป โอ้ย โทรศัพท์มาแล้ว โทรศัพท์เด้ ยัง ไปเอา ไปสิฮู้บ่อนไว้ แล้ว อันนี้ศาลาน้อยทุกคน เวลามีงานมีหยังก็ ตลาดศาลาใหญ่ ฮัลโหล ฮัลโหล หนึ่ง สอง สาม สุขสบายดียามเช้าๆ พ่อบ้านเพิ่นลงมาประกาศ แผ่เงินมื้อเฮือนละ 10,000 กีบ ต้นสามัคคีทุกคน เพราะว่าสิไปอันทางสังฆทานอยู่ศรีวิไลมื้อนี้ ซื้อได้ เต้ 10,000 ก็บ่ได้มา ป้าเห็นไผใส่ อยากเอาหมวกมาให้ป้า เอ้า แผ่นี่กระโปรงติ ซื้อของพ่อ ว่าตั้งแต่บ่าวขวัญมาตั้งแต่เกาหลีบ่ได้ค่อยถ่ายคลิปทุกคนเอ้ย บ่ได้ถ่ายคลิปเลยนะ ฮากะสิลงคลิปเมื่อวาน ผู้เมื่อมานี่ก็หายอีกแล้ว ลูกชายหล่า แม่บ่ปลุกเอาเฮาว่าแล้ว เพิ่นอยากลงวัดนำทุกคน โทรเอาน้องหมวยแต่สุดว่าไปไหนตื่นก่อน เพิ่นตื่นมาเห็นข้อยกับหลานนอนอยู่ เพิ่นก็เข้าไปใหม่ บอกเพิ่นว่า 5 โมง ย่าง ย่างไวๆ ถือผ้าสบงขึ้นไปซักทุกคน จักสิได้ซักมื้อใดแหละ ฝนก็ตก น้ำตกนี่ เขาบ่มีบ่อนตาก มาเบิ่งดูค่ะ มีลูกอยู่บ่ แม่นติฮังต่ออันนี้ คือน้อยแท้ โอ้ย บ่ได้มีนะ บ่ได้มีลูกมัน มีแต่แม่ปะปะ เออ มันอยากฆ่า ไผก็ว่าอยากได้ฮังต่อฮ้างว่ะ เรียกไง คันค่ำ ปะให้มันฮ้างก็ไปเอาได้ซะ เสียงประกาศทางบ้านศรีสว่าง ทางบ้านนาโมงทุกคน ปะทะกัน เอาน้ำล้าง ห้วยมันขวมเฮ้ย เบิ่งแต่ผ้าปูว่ามันเขี่ย เป็นจั่งใดความรู้สึกตอนอยู่ในวัด หิวข้าวเพิ่นว่ายามมื้อแลง ยามกลางคืนมาหิวข้าว และทุกคน น้องมวยสิได้ลาคลิปแต่เพียงเท่านี้ จั่งใดก็พ้อกันคลิปหน้า ขอบคุณที่เป็นกำลังใจ และก็เข้ามารับชมในคลิปที่น้องมวยถ่ายลงเนาะ พ้อกันคลิปหน้า สบายดี